ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាអង់គ្លេសថ្នាក់បរិយាករបស់យើងថ្ងៃនេះយើងសិក្សាមេរៀនបន្តនៅមេរៀនទី15ដែលចំណងជើងរបស់យើងគឺ Chip e so hwe sa ka ji ol mana kol yo yo មែនទេមកពីផ្ទះរហូតដល់ក្រុមហ៊ុនចំណាយពេលប៉ុន្មានមែនទេចំណាយពេលប៉ុន្មានអញ្ចឹងយើងរៀនតម្រង់វេយ្យាករណ៍ទី1របស់យើងគឺតម្រង់ e so ka ka ji មែនទេមានថាចាប់ពីរហូតដល់ដែលយើងប្រើជាមួយនាមនិងនាមនាមទីកន្លែងត្រូវទេមួយទៀតយើងប្រើតម្រងពុធកាជីសម្រាប់ពេលវេលាមែនទេពីពីរហូតដល់មានថាអេសកាជីយើងប្រើពីទីកន្លែងមួយរហូតដល់កន្លែងមួយតម្រងពុធកាជីចាប់ពីពេលមួយទៅពេលមួយទៀតត្រូវទេអញ្ចឹងយើងប្រើតម្រងពីរហ្នឹងមានថាប្រែដូចគ្នាប៉ុន្តែមួយប្រើសម្រាប់ទីកន្លែងមួយប្រើសម្រាប់ពេលវេលាលីតតានេះឧទាហរណ៍គេដាក់នេះ chip a so visa ga chi ol mana kol yo yo គេថាពីផ្ទះរហូតដល់ក្រុមហ៊ុនតាចំណាយពេលប៉ុន្មានមែនទេអញ្ចឹងនេះ chip នេះក្រុមហ៊ុននេះ posu មែនទេអញ្ចឹងថា posuro 30 pun chum kol yo yo មែនទេដោយជីឡានក្រុងហ្នឹងចំណាយពេល30នាទីឬក៏យើងប្រហែលថាចំណាយពេល30នាទីដល់ជីឡានក្រុងមែនទេតម្រងរោយើងបានទីនួយហើយមែនទេតម្រងនិយាយថាទៅដល់មជ្ឈបាយអីអញ្ចឹងមជ្ឈបាយអីឡានក្រុងអញ្ចឹង post zero ឆាជនក៏រោ taxi រោមែនទេហើយនេះសម្រាប់ទីកន្លែងបើសិនជាយើងចង់និយាយអំពីពេលដូចជាឧទាហរណ៍គេដាក់ឲ្យនេះគេថាអនជេហាន់គូកូរខងប៊ូហេអូគេថាតើពេលណាអ្នករៀនភាសាកូរ៉េអញ្ចឹងដល់ពេលណាគាត់និយាយថា한시부터세시까지한국어를공부해요네다ខ្ញុំរៀនចាប់ពីម៉ោង1រហូតដល់ម៉ោង3មែនទេរៀនភាសាកូរ៉េឬខ្ញុំប្រាប់ថាខ្ញុំរៀនភាសាកូរ៉េចាប់ពីម៉ោង1ដល់ម៉ោង3អញ្ចឹងក្នុងការប្រែយើងប្រែឲ្យស្រួលស្ដាប់មកគឺបានហើយតើអ្នកនអូខេតោះអញ្ចឹងដើម្បីងាយស្រួលក្នុងការធ្វើដំណើរក្រោយយើងទៅមើលសិក្សាលំអិតនៅក្នុងសៀវភៅវេយ្យាករណ៍របស់យើងជាមួយគ្នាអូខេយ៉ាងនេះគឺតម្រងអេសអកាជីនិងតម្រងពុធកាជីដែលយើងបែរថាចាប់ពីរហូតដល់តើណាតម្រងនេះនៅក្នុងនេះតម្រងនេះគឺបរិវាស័ព្ទអេសនិងកាជីតម្រងខាងលើនេះគឺបង្ហាញអំពីចំណុចចាប់ផ្ដើមនិងចំណុចបញ្ចប់តើណាមានថាអេសកាជីយើងនិយាយអំពីទីកន្លែងមួយទៅទីកន្លែងមួយចំណុចចាប់ផ្ដើមទីកន្លែងមួយទៅចំណុចបញ្ចប់ទីកន្លែងមួយនឹងតម្រងពុធកាជីនេះប្រើដើម្បីបញ្ជាក់តម្រងព្រឹត្តិការណ៍ឬរយៈពេលមែនរយៈពេលនៃសកម្មភាពអ្វីមួយកើតឡើងដូចរយៈពេលយើងរៀនភាសាក្រែមិនចឹងរៀនពីម៉ោង1ដល់ម៉ោង3អញ្ចឹងប្រើនៅរយៈពេលតើនេះដែលតម្រងនេះប្រើដាក់នៅពីក្រោយនាមអញ្ចឹងយើងមើលនៅខាងក្រោមនេះនៅពេលដែលយើងប្រើអេសកាជីគឺប្រើជាមួយនឹងទីកន្លែងទីកន្លែងតើណាដូចជាពីក្រុមហ៊ុនទៅរោងចក្រពីរោងចក្រទៅផ្សារអញ្ចឹងសត្វតាជាទីកន្លែងនាមទីកន្លែងណាគេមើលឧទាហរណ៍គេថា chip e so visa ga ji or mana kol yo yo មែនណាពីផ្ទះទៅក្រុមហ៊ុនតើចំណាយពេលប៉ុន្មានអញ្ចឹងគេនិយាយថា chia cholo 30 pun jum kol yo yo មែនណាចំណាយពេល30នាទីដល់ជិះរត់ភ្លើងមែនទេឬក៏ជីវិតភ្លើងចំណាយពេល30នាទីអញ្ចឹងឬក៏ប្រហែលក៏បានដែរព្រោះមានពាក្យជឹមអញ្ចឹងអាជឹមហ្នឹងប្រហែល30នាទីតើអ្នកនរគ្នាអញ្ចឹងយើងនិយាយពីចាប់ពីផ្ទះរហូតដល់ក្រុមហ៊ុនទី2កម្ពុជាឯសហង្គូកាជីអលម៉ាណាកលាយោគេថាពីប្រទេសកម្ពុជារហូតដល់ប្រទេសកូរ៉េតើចំណាយពេលប៉ុន្មានមែនចំណាយពេលប៉ុន្មានអញ្ចឹងខ្ញុំដាក់ថាភៀងគីឡូនៃ시간មែននៃ시간កលយោមែនណាចំណាយពេល4ម៉ោងដោយជិះរត់ដោយជិះរត់ហោះមែនរត់ភ្លើងមែនទេវាខ្មែររត់ភ្លើងសំទោសយើងពី1គីឡូសាស៊ីយ៉ាននៃ시간មែននៃ시간សេ시간នៃ시간យើងនៃ시간កលយោមែនថាចំណាយពេល4ម៉ោងដោយជិះយន្តហោះអូខេឧទាហរណ៍ទី3 chip e so chia cholyok ka ji ol mana kol yo តាមពីផ្ទះទៅដល់ចំណរភ្លើងហ្នឹងតាចំណាយពេលប៉ុន្មានអញ្ចឹងចំណាយពេលប៉ុន្មានដែរគេថា10អូបុនកលយោមានចំណាយពេល15នាទី10អូបុន
ยังนี่คือจีการปลาพัดตุ่มรุ่งเอซ่อได้ยังปลาชิมุนเดียมตีกันไล่ได้เยอะอย่างปีตีกันไล่จับน้ำตอนนั้นตีกันไล่เหมือนจอมน้ำมวยปีพิเศษตึกโรงหุ่นปีขมายมกุเรนยังเนื้อขมายจีตีกันไล่มวยเนื้อได้จีตีกันไล่มวยตอนนี้มวยเดียดการปลาพัดตุ่มรุ่งปูทอกาจียังปลาปูทอกาจีชิมุนดังเปรียบเรียแล้วก็ปฏิกาการล้างในเรื่องไอ้การล้างมวยแล้วก็เปรียบเรียเธอไว้มวยนั่งนั่งแค่จะไปเรียกการล้างปฏิกาตอนนี้โดยเฉพาะยังอุติฮอกระดาษอ่อนเจฮังกูกอร์ของบุเอลตาเรียนพิซาของเรนในปีนานไปเนี่ยยังมันก็จะฮันซีบุทอเซซีกาจิฮังกูกอร์ของบุเอลเนี่ยยังเรียนพิซาของเรจับปีมามวยรถน้ำมันใบยังอ่านมามวยมาใบนั้นปฏิกาการล้างปฏิกาไอปฏิกายังเรียนพิซาโกเรนจังคือสกังเพียบการล้างน้องล้องเปย์ไปเรียนนะมวยต้องให้ตอบเนี้ยที่ปีแพ็กว่าจอมมันเหนือสีปุทอมเหนือสีกาจีเหรอก็ตาในอุปสรรคตุ่มเดิมนั่งตาเทอร์กาเฮลเทอร์กาจับปีมองปนมันดาวมองปนมันมองปนมันเป็นทำไมไม่ยอดสีนั่งไม่ยอดสีไม่ยอดสีนั่งมองปนมันจึงท่าโอจอนเป็นประมาณเนี่ยโอจอนยอสีปุทอโอหูยอดอสีสามสิบปุ่นกาจีเฮลเมื่อถ้าเป็นประจับปีมองดอกรอโฮดอเป็นหลังเย็ดมองยอดอสีมองผมใบสามสิบปุ่นยังมองผมใบคันกันละเมื่อเนี่ยเธอจับปีมองผมใบประรอโฮดอมองผมใบกันละเงียดเมื่อเนี่ยยังคือปฏิกิริยาปีมองมองรับคนดมองผมไปยังจะเพ้อเมื่อเปรียบเรียกคือผู้ทอกากาจีโอเคฮะสมัยที่ใบพยองวันชมซิมซีอันนี้อ่อนเจ๋อคือถ้าตาเปรียบเรียกอาหารไทยตรังเลยเป็นนังเปลน่ะยังชมซิมซีอันคือมองอาหารไทยตรังเหมือนเนี่ยมองใบไทยตรังอ่ะเราเปรียบอ่อนเจ๋อตาเปรียบน่ะเปรียบอาหารไทยตรังบอกเป็นนังตาเปลน่ะถ้าอยู่ทุ่งสีปุ๊ดท้อหันสีกาจีชมซิมสีกันยี่เอ๋ยโยมันเนี่ยจับปีมองดับปีรอหดดับมองมุ้ยคือเชียเปไปเลี้ยมองอาหารไงตรองชมซิมสีกันยี่เอ๋ยอ๋อมันเนี่ยเปไปเลี้ยอาหารไงตรองมองอาหารไงตรองแบบบ้านเนี่ยมองใบไงตรองสีสักมายืนใจเย็นนะทำมองใบมองมัดยิ่งชมซิมสีกันยี่เอ๋ยอ๋อมองใบไงตรองตอนนี้เราคนนี้โอเคยังนี่คือจีการปลาปลาตุ่มรงเอโซกาจินั่งปูทอกาจิได้ยังปลาตัดจับปีรอโฮดตัวนี้ยังยังกว่าจะจำท่าเอโซกาจิคือปลาสมัยนิมตีตังหายปีตีตังจับปลาเติมตีตังมาจับน้ำมุ้ยปูทอกาจิคือยังยังปีเปรียหามุ้ยเติมเปรียมุ้ยเทียบได้การล้างเนื้อสกัดเพียบหรือก็ปฏิกาไว้มุ้ยตัวนี้โอเคต่อยังยังอ่านวันลมหัดจมูกนี้หลายนี้ก็ได้ท่าเทอมชิมูเน่ทับหาเซลมาส้มชลาเนื้อซ้อมนัวขังกล้าวแล้วชิปเอโซเซนทอกาจิออลมานักคอยเดียวไปเนี่ยถ้าปิดเตะเตอร์เซนเทอร์จุดไหนเปิดปอนมาอย่างหลายนี้ยังชลาบริษัทยี่สามสิบปุ่นคอยเดียวแล้วก็สามสิบปุ่นคอยเดียวเสร็จอันนี้บริษัทยี่เตะย้อมสามสิบปุ่นคอยเดียวมาเนี่ยสามสิบปุ่นจึ้มคอยเดียวย้อมมันเห็นทัดแบนได้ไหมยังเราจุดไหนไปประมาณสามสิบเนี้ยตียังในตอนนี้บริษัทจีนเราหันซีกันทูซีกันก็เยอะยังจีนอันจีบันนักบัตรตอนนี้แต่มีสีผู้ท้อมมีสีกาจีเฮลยังสุดท้ายเทอร์กาผิดมองมันระวังมันยังเสียงยงโอจอนจอดอลซีนั่นเองจอดอลซีผู้ท้อผู้ป่วยเป็นเบลียังเผื่อผู้ท้อมนั่นเองแต่เมื่อท่าสดซีท่าสดทาสดซีกาจีอิลเฮลยังยิ่งฉลาดแบบนังบานน้องน้องกาฉลาดยังยิ่งอาจฉลาดแบบยังจับพี่มองมันน้ำมองมันยังเพอปูทอกาจีจับปีติกไหลน่าติกไหลน่ายังเพอเอโซกาจีต่อจากนี้โอเคยังเมรินบอกยังน้องสเปนี่คือมีปัญหาหายยังมันโตแต่เฟอร์ลมหันอ่านวัดน้องสเปนซาเวจิมุกเนีย
นขั้นกลางยมนี้ชีวะสาวไปถึงว่าโปรแกรมได้ชีวะบอบเรียนสมัยประปรานในวิทยาลัยโดยเรียนนำไปลองโดวิซาหรือก็เรียนนำไปลองโชว์สินเชื่อต่างกันนี่ให้สิบองค์ได้สักสาวไปสาวไปถึงว่าโปรแกรมนี้ให้พิจารณาอยู่ในปีหรือก็ไว้ชิคกี้พายเราเตะยังมองคนอาชีพยศเพื่อไปก่อนนักเปียกรุกมรดสาวไปถึงว่าโปรแกรมบางยมจะสักสาวบ้านได้เพื่อเยอะมีนบอกปลายจีพีสักไม่พันจูอย่างละมัดในปีพิมรดมวยดาวมรดบุญนักไว้ชิคกี้พิมรดมวยดาวมรดมวยผ่องได้จุดสูงโมนอคดีในขั้นกลางยมนี้จีเวียสาวไปถึงโปรแกรมได้จีเวียสมีบางโปรเรียนประจำงานในประเทศเกาหลีบางคนในประเทศเกาหลีหายก็สมีบางโปรได้จะมีน้องจองโดวีซาอีเซเว่นหรือก็เอฟทูหรือก็เอฟพีเอ็มสมีบางโปรได้จองโจสินจีแล้วนะวันนี้พี่เชิญบางโปรในประเทศเกาหลีก็สักสานขนมเวียสาวไปถึงโปรแกรมให้ตามมาตอนนี้เปียไปจะก็ดูจีสันติสัพเพิ่มเสร็จปัญหาไปได้สำคัญคือเปี้ยนังวิจิกรสัญญาการประลองตัวเต๋อนะให้ย่อมกบาลดอกสร้างในวิจิกรด่านนักน้องสเปียร์เปี้ยนังวิจิกรกรุงมรดบอย่อมนี้นำไปประโยชน์ระบบโอนสมัยเรียนประประจำไงโดยจะเรียนนำไปประลองโดวิสัยก็โชว์สินเจ็ดทองแดงต่อไปนี้ในสเปียร์ยานี้ยังประโยชน์ในการประประโยชน์ปีการบ่มใบตมร้องประโยชน์ลองปีการบอกปลายชีพสากไม้ก็โดยเชี่ยมีประโยชน์ที่หอในขังกล้ามนำใบมะพร้าวงี้สรุปโยนผงนั้นตอนนี้ตอนนี้ตอนยังนำใบดังทาสเพย์ยังมีนำใบคล้ายยังตัวมือชิมวยคือยังในมะพร้าวเคยในขังในจังนี่เชี่ยสเพย์เปี้ยนนำใบจะกรุบมันบ่อยยังนานแล้วยังบอกปุ่มชีกะเลอแบบนี้ยังมะพร้าวงี้สรุปเมื่อให้ในขังเลอนี้ชินิยมในการปราบในโรงพยาบาลนี้มวยนี้มวยได้ยังประโยชน์ชีพสากไม้อย่างมันบัดหายนี่เชี่ยอันตรายบอกปลายในวัยกรณ์อีมูลอยู่มือผ่องได้ปัตตมอนในขังกล้ามก็ยังมีระเบียบบ่มใบตมรงปลาได้เรื่องปลาจมูกแก่ซับปลาเบียบมัดปลาในตมรงปัจจุบันก้าปลาเบียบมัดนั่งตมรงอัตยตะก้าปลาเบียบมัดตอนนี้ปัตตมอนในหลายนี้ยังผู้ที่หอบโบกมวยตัวลอยบางโอนมือเทียดดำใบอย่างบางโอนกันแต่ฉบับในขังนี้ก็ยังดาวที่หอบแถมดำใบบางโอนกันแต่โยนผ่องได้ตอนนี้จมูกคนนี้ยังปลาเบียบมัดจมูกนี้ยังปลาเบียบมัดยมมันเป็นโยนอย่างลมอันหนึ่งของแต่มาดองตอนนี้นี่คือจิตวิปลาบวิปทานเนื้อขังกล่าวนี้ก็ยมดาจีโอทีฮอจีประโยคทีฮอนำมาบอกองค์การต่างๆสู่อยู่ผู้ยังดังนิยมในการปราบปรามวิจิกรดังวิปลายดังวิทุลมหัตปัญไตยังอัดบานบอกปลายสารบ้องยังกอดฉบับได้ปัญไตมันยังอ่านให้ยังเห็นบอกปลายอ่านให้เห็นบอกปลายยังบองโอนหนึ่งโจเลยคนไหนตอนนี้ตอนนี้ไอ้ยังสเปอร์บอยเยอะคือมีนกลุ่มรูปแบบหนึ่งเตียงเนาะบางคนอันเบอร์บ้านนี่ตุ่มรุ่งตุ่นจีได้ยังปลายชิบิซาขมายต่อมาก็มีอัตนาประโยชน์ชิบิซาขมายเฮ้ยหลายครั้งยมก็ได้อัตนาประโยชน์ชิบิซาอะไรพวกนั้นนำไปโมนิ่งสอมนะต่างหากนี่เฮ้ยเบียปลาคือยังได้เตียงอ๋อเตียงปลาจมูกแก่ทราบคนนิยมหรือก็ปลาจมูกนิยมยังได้บองโอนโจเตียงอะไรแต่มาดอยังรอบองโอนได้จ้องเจ็บพิซาอะไรสมัยปลาปลาประจำง่ายจ้องเจ็บพิซาอะไรสมัยเรียนนำใบลองเวียทราบไปตรงกับโปรแกรมนำใบดูวีซ่าสมัยของคนในจองเรียนนำใบลองโจทย์จีนพวกคนไอคิวจะเพื่อเรียนศึกษาบ้างได้สเพอร์นี้ยังมีวิจัยข้อพิมพ์แบบมุ้ยดาวกับแบบมุ้ยได้ยมเรียบเชียร์การประโยชน์แบบนิจูนกล่าวไม่ถึงรุ่งนิจูนพอต่อมาสเพอร์ยังนี้ก็ยังได้ในเปียพิมพ์แบบมุ้ยดาวกับแบบบุญสมัยกำที่ช่างพิมพ์แบบเผยนั่งกับแบบใบกับแบบบุญช่างพิมพ์แบบเผยมุ้ยคือยังดอกสองหน้าจากคนต่างแต่งยังบางคนโยต์ศึกษาเจ๊ตียงเปียวิจัยก็โยบีมาโบประโจกนี้ประกาศที่จีประโยชน์อ่านใหญ่บ้างเลยต่อไปตอนนี้เราบอกว่าติดเพย์ยมจะศึกษาบริษัทจีมีนจำลองของอาชานบริษัทยมันของไหนหรือก็ไอพอนของกรุ๊ปได้ยมันของการกรุ๊ปมุ้ยสมัยแบบน้องสไลด์วีซ่ากันเลยของไหนตอนนี้ตอนนี้ยังสมัยของโอนได้จังบาลสเพย์เปลี่ยนนักวิจารณ์สาวไปทำงานโปรแกรมคู่กับรัฐบาลยังศึกษาอาจจะต้องมาเพย์หรือก็คอลมายมบ้านยมได้รีบจอมจูนให้ยมมาเจ้าจูนยมก็มีเปลี่ยนเวียนศึกษาสาวไปทำงานโปรแกรมคู่กับรัฐมุ้ยคู่กับรัฐปีนั่งกับรัฐบาลพงศ์นายสมัยบ่มโอนได้จองเรียนกลายมาเป็นแถมนำไปจำนวนในบ่มโอนเรียนในกระทรวงโดยที่บ่มโอนสมัยเรียนจองเจพิจารณาได้ประประจำงานยันนั่งยังอาชานอเพย์ให้ศึกษาจมูกนี่ได้ยังเรียนจีเลียนาวิโตทอดเป็นจุลมัดมีสูตรศึกษาให้อาจศึกษาอังกฤษต่อไปต่อคนนี้โอเคยังจุดเรียนมาศึกษาจมูกนี้จุดมีเปลี่ยโอเคยังนี่ยังมันบอกปลายให้ในประโยคที่ห้อยังยังมาทุ่มหัดยกแต่มาดองก็ได้ครีมุลปกติเทวารุวันสองอาเซ่ก็เอายังมือรู้หายเอายังชอบในการสอนตนเนียเทวารุวันสองอาเซ่โยยังไงถ้าเวียดนามเองฮันกุกาจิเอาล์มานากลยาโยและปีประเทศเวียดนามหมดดอกติดกุเรนั้นตาจุ่มนายเปียปอนมันเยอะเมื่อไหร่นี้ก็ได้อิลิคุปชิการเหมือนเนี่ยปุ่มเปิลเมา
Nhưng mình tầm mấy, đó chỉ ấy dùng họ mình chẳng. Nhưng tầm mấy, phí hình kỳ lô, yếu gục xì, mình ấy mong phần là yếu gục xì gắn, có yếu gục xì gắn, mình ấy đã yếu gục xì gắn nhắc phần phần màu, mình màu phần phần ấy tầm này. Tầm này, yếu gục xì ấy, yếu gục xì gắn không đi bình mấy, yếu gục xì, mình là màu phần phần mình ấy. Đó bên yếu gục xì gắn, cứ phần phần màu mình ấy, chắc là màu phần ấy, phần màu không đi. Dân đi đặng yếu gục xì gắn, dân chúng ta phải phần phần màu. Nhưng phí hình kỳ đô yếu gục xì gắn, còn do dù tao tí bí bí tiết mà không muốn này bế xích bùn bằng chẳng là chip ế xô xin thô cả chi ở mà nà khỏi lời là bí tiết đó xin thơ chẳng là bế bón mạng chẳng đi tiết đi xin thơ chẳng chúng ta bế bán xích bùn bằng này chẳng xích bùn chứng khỏi lời yếu được xích bùn khỏi lời rồi chúng ta bế đọc nế nế tì tòa đọc nế. โอเคจังตักกล้องหรือซาปียมบอกรายจูนให้บางคนอาจเทวันยมผลโยชน์บางคนเทวดาเนี่ยหรือซาลุมฮัตยมกระทำบางคนอาจเทวันเลยต่อจังยังบอกรายให้บางคนที่เนี่ยบำเพ็ญคิดถ้าแผงข้าวโยมันมีชีพุทโธมีสีกาจีเฮลไปเนี่ยคิดถ้าซาตุ่มเนื้อเทวกาจับปีมองประมาณดาวมองปนมันมีชีพุทโธมีสีกาจีอ่ะย้อนยมือนี่ก็ได้ท่าโอ้ชนยอสีโอ้ชนยอสีแม่เนี่ยดับไปอย่างเงี้ยโอ้โหยอดสีสามสิบปุ่นเยอะไหมนะโอ้ชนยอดสีปุ่นท้อโอ้โหยอดสีสามสิบปุ่นเฮเฮียวแม่เนี่ยสามสิบปุ่นกาจีเฮียวเหมือนจังวิปุ้ยก็ได้หนึ่งหายโอ้ชนยอดสียมเซนอันนี้จ้าคุณบอกคนโอ้ชนยอดสีเหมือนจังดับไปหายเปรียบเลยแบบปุถอเหมือนจังปุตตะม้าดาวมังมันโอ้หูยอลซียอลซีสามสิบปุ่นเหมือนเนี้ยสามสิบปุ่นเหมือนจังสามสิบปุ่นไอ้กาจีเหมือนจังปุ่นไปก็ไปอย่างนั้นยังมองผมใบพัดรถมองดับสามสิบเนี้ยตีโยกโอเคยังนี่ตีใบตีบุ้นก็จะเพียงวันชมซิมซิการ์นอนเจ๋อแต่ตาเมาหาไทยตรองหรือบอกบนตีแปดนั่งเป๊ะนะยังก็จะชมซิมซิการ์นยอทูซีฮันซีแบบนี้ยังชมซิมซิการ์นนั่งคือเมาตบปีเราเมาหมวยยังยอทูซีปุท้อฮันซีกาจีชมซิมซิการ์นเย่โย่แบบนี้แต่ในตรงที่หอยังในตรงสเปิร์มก็ยังมาเรียนได้ยังหลายใบหลีบุนี้สมบองโปรสารเรียนเตะหาเบอร์สัญจรจะมาเล็กคอมมันในการกราบไปต่อต่อเลยตอนนี้โอเคยังลมหัดที่มวยยืงชอบทำนั้นและยังโจมทลมหัดที่ปีกิดาท่ากำเนาะกิดาท่าเทิมชื่อมูเน่ทับาเซลไหมเนี่ยส้มฉลาดยังสมดุค้างกล่าวยังสมนุนนี้คือจะเอายังเห็นฉลาดยังบอมโอนก็ส้มเรียนเซนในการกล่าวน้องมั้งแต่ท่าปีเตะบอมโอนเตอร์เซนเทอร์นั้นประมาณให้สมดุลในมือในมือบางคนฉลาดเด็กคนไหนมาตอนนี้ยังยังบอกประสมดุลจุดให้ยังประโยชน์ปีเดียบฉลาดจุดต่อที่มือกระทำชิปเอโซเซนเตอร์กาจีออลมานาก่อนเลยกระทำปีเตะเติมเซนเตอร์นั้นตาจุดไหนเปลี่ยนปอนมาฉันบางคนจุดไหนเปลี่ยนมันอุทิศละทูซิกันยันละทูซิกันจุดก่อนเยอะโยมันจุดไหนเปลี่ยนปีมาต่อไปอุทิศที่ปีนะยศชีพุทโธยศชีกาจีอิลเฮลยังบางคนถือการมองมันดับมองมันยังอยู่แบบพุทธกาชีมั้งเนี่ยคลาสจะมองผมบุญนะจะมองผมบุญแบบนี้ยังหย่อสอดสีโอชนหย่อสอดสีพุทธโอหูถาสอดสีกาชีอิเฮลแบบนี้ยังอยู่ทางการมองผมบุญประดับมองปรามอย่างนี้โอเคเลขใบสามบอลฮันกูเกศโซจอร์บุนนารากาชีออลมานาคอลเลียโอแบบนี้ที่ด้านในประเทศเกรซโฮดดอลสกุลนารบอลเนี่ยต่อเนี่ยตาจุ่มนายเปย์ปอนปอนมันจุ่มนายเปย์มันยังสมัยเติมประเทศการมาเชียร์เยอะบุ้นเติมประมาณไหมเนี่ยยังถ้าสอดสีกันช่องโตก็เยอะโย่ไหมเนี่ยถ้าสอดสีกันช่องโตก็เยอะโย่ฉันยังอันเจ็บแบบนั้นแต่ประเด็นที่กระทำใบเมาหรือก็ประมาณมั้งยันนั้นเนี่ยอาจจะเสียชาวบ้านในกลายนี่ตอนนี้ที่บุ้นซาบอนอันเจ็บพุทธฮันกูเกิลกงบุ้ยเสียตาเนี่ยตอนนี้เรียนพิซซ่าก็ได้เปย์นาตั้งไปเพื่อนะนะอันเจ้าพุทธฮันกูโกรุของบุเอสไซโย
ตอนเนี่ยต้องเรียกบานเรียนพิซซ่าเลยตั้งพิเปิลน่ะแบบนี้ฮันได้ก็ยังแผลทับบานเรียนแต่สั้นเนี่ยฮันหลายของบูเฮซอยนี่เชี่ยวตรงอาตัยตะกายังบานเรียนตั้งพิเปิลน่ะตอนเนี้ยสมัยบางคนตอนนี้เรียนกระไรตั้งพิเปิลน่ะมั้งสมัยย้อมเรียนตั้งปีพมุชนาบุญไหมยังอยู่ไว้โอเคยังเสียองค์ปอนเรียนตั้งปีนั้นยังใหญ่มั้งอันเจ้พุทธอฮันกูก็เรื่องของบูเฮซอยนี่เนี่ยฉันยันพุทธอของบุเฮซายอไอโอชโอยันชอนเนี่ยพุทธอของบุเฮซายอยังก็ยังจะบ้านยังมีนังเพียมชามมุนเนาะแม่เนี่ยยังยังไอปราบแบบนังบ้านคนทำเพื่อยืมเชื่อจริงจิตปุระก็ยังยังหมดอ่ะใครยังเหมือนขัดทารินเราได้ไหมเนี่ยยังเรียนทองทุกการพ้องยังอัดเสือปนเอาบานเชิญดูชินิสัตย์เห็นจังจุดไหนไปเชิญเชียงนิสัตย์ปนได้เอาแต่ยังต่อสู้เชียงนังประกายพิศากรายดูชินีตอนนี้คนทำจุดไหนไปยังอยู่ติดโอเคยังนั่งใส่ดูบอลโอนเสร็จจุดไหนเปรมันเรียนตังค์ไปเปรนะยังอาจจะเสร็จชาวบ้านตอนเดี๋ยวนี้โอเคยังสมัยไปยี่ก็บางยังตุ่มรุงเอโซกาชิคือประชับทำนั่งหายเนื้อไม่เรียนคราวเยอะหนึ่งเรียนตุ่มรุงกูมาลองเทียนโอเคยังไม่เรียนตีดอกพรำไปยี่ก็ทีมวยคือประชับทำนั่งหายเซลล์โอนแต่เมื่อหายมีหลายนัดงอหรือคอมีหลายนัดมันต่อจะบ้าไอ้คอมเมนต์ในการเราไปต้นยมนั่งทุกการประโยชน์ตัวแต่คนนี้โอเคยังจุ่มีเบียร์จุ่มนิดนึงมีดินกราย